สวัสดีจ้า มื้อนี้สิพามาอัปเดตหน้างานรีโนเวทบ้านจ้า บ้านทาวน์โฮมที่ได้เคยลงไว้จ้า หลังจากที่ไปลุยงานนอกมาละเกือบๆ 2 อาทิตย์จ้า มื้อนี้ทีมช่างตีก็ได้กลับมาประจำการแล้วจ้า แต่ก็แจ้งเหตุผลกับลูกค้าเรียบร้อยแล้วจ้า ขอบพระคุณลูกค้าที่เข้าใจทีมงานเฮาเด้อจ้า แต่ก็เสร็จก่อนวันนัดแน่นอนจ้า ตอนนี้หน้างานเฮา 90% แล้วจ้า สิพาย่างเบิ่งเด้อจ้า ลูกค้าท่านใดสนใจสิต่อเติมบ้านหรือรีโนเวทบ้านมาทางนี้เลยจ้า ช่างตีกระจกอลูมิเนียมขอนแก่น ยินดีให้บริการลูกค้าทุกท่านเด้อจ้า งานเฮาก็สิเป็นประมาณนี้จ้า สวยสบายตาคักจ้า พัดลมติดผนังเฮาก็ติดให้ลูกค้าเรียบร้อยจ้า ห้องน้ำก็สิเป็นประมาณนี้จ้า ห้องน้ำเสร็จแล้วเด้อจ้า ลายกระเบื้องสวยๆ ไปเลยจ้า ติดอุปกรณ์ครบชุดค่ะ ก็สิพาย่างเลาะเบิ่งห้องนอนอีกห้องหนึ่งจ้า ตัวนี้เหลือเป็นบานเกล็ดเด้อจ้า ยังบ่ทันติด บานเกล็ดสิเป็นสามชุดจ้า อยู่หม่องหน้าห้องครัวชุดหนึ่ง แล้วก็ห้องนอนอยู่นี่สองชุดจ้า งานไฟงานอิหยังก็เสร็จเบิดแล้วจ้า เหลือแต่เหล็กดัดกับประตูเหล็ก กับบานเกล็ดสามชุดจ้า ก็สิเป็นประมาณนี้จ้า นี่จะเป็นห้องครัวลูกค้าเด้อจ้า ห้องครัวก็สิเสร็จเรียบร้อยแล้วจ้า สิประมาณนี้ค่ะ หลังนี้ทีมงานเฮาเฮ็ดตั้งแต่ระบบท่อขึ้นมาเลยจ้า เป็นจั่งใดแน่จ้า สวยงามบ่จ้า ถ้าท่านใดสนใจติดต่อสอบถามได้จ้า